আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। গত কয়েকদিন আগে আমি বিয়ানীবাজার বাগনর এক মসজিদর ওয়াজো, আমি তো আশিক মানুষ, আবেগিক মানুষ, আর আমি তো রসুলর আশিক, আমি সিধা আল্লাহর বাড়ি থাকি আইয়া তো ডাইরেক্ট বাংলাদেশো ঢুকিছি। মানুষ থাকি তো ভুল অয়, আউয়ালুন নাস আউয়ালুন নাস, to err is human, মানুষ থাকি ভুল অয়, আমি তো প্রায় সময় কই। আমি অনু নবীজির তাইফর ঘটনা কইয়ার আর কি, কইয়া আমার চকুত পানি, যে কিলা রক্তাক্ত অইলা, পয়লা অলা আওয়াজ করিয়ার। এখানে জুতা মুবারক চোট লাগি গেছে, শরীরো কাপড়ো চোট লাগি গেছে, রক্তে মাংসে। কইতে সময় যুবক ইতায় তো আমার খালি আশার বাট চাইন, একটায় আশিছইন অলা বড় করি। ও আমি রাগ করিয়া কইছি, "ও বেআন্দাজ অকল, আমি নবীজির দুঃখর কথা কইয়া রক্ত বার অইছে, তুমরা ইনু আসিবার কথা নি, ইতা কি জাত বেআন্দাজ রে? চিন্তা করো চাইন, নবীজিরে মারতে মারতে বেহুশ বেকরার করিয়া আগাইছইন মুতাইছইন।" ইটা আমরার সিলটি ভাষা অইছে, আমি আবেগিক মানুষ আর এশকে দুলুল্লাহ হিসাবে আখতা মুখে দিয়া আইছে। ই সময় তো কুনু আলিম উলামাও আছলা বনো, কেউ আমার ইখান আর খেয়াল করছইন না, হকলু আশার মাধ্যমে দি। যদি কইতা, "হুজুর, ইখান কিতা কইলা আখতা?" তে তো জাগাত লগে লগে আমি মাফি চাইলাই, তওবা করিলাই। যাই হোক, বাদে আমারে অবশ্য আমার কাছে ফোন আওয়া শুরু অইছে, আর আমারে যারা আড়চউখে চাইন, যারে দেখতে নারি তার আপনার চেয়া তেড়া, আর একগুরে যে বাঁশ লইয়া বই রইছইন, চুরখানা বায় কুড়াল ভর্তা, এরা একেবারে এশকে দুলুল্লাহ হিসাবে দুনিয়া ও হুজুর তো আপনার তুলফাল কররা। আমি সারা বিশ্ববাসী সারার গেছে কইয়ার, আমি তো মানুষ ইলা নায় রে বা, আমি রসুলে দুশমনর রসুল নায়। ও আরো আল্লাহর বন্দায়, বন্দাও কইয়ার এখন আর আমি কিচ্ছু নায়। যেইন আমার লগে বুরাই কররা, আমি ইনশাআল্লাহ বালাই দিয়া জবাব দিয়ার। ও আমি কইছলাম রে বা, আয়াতো বাজি গেলে গুস্তাখে রসুল অয়নি, বাংলাদেশর এক হজরতে আমারে কইছলা আর কি। যাই হোক, তে আমি অখান কইতাম চাইয়ার, গতকালকে বিরোধী দলর ওয়াজো আমি এরার বহুত মানুষ আছলা, আমি আলিম উলামা আছলা, আমি ইটা মাফ চাইছি আল্লাহর গেছে যে আল্লাহ, গুস্তাখে রসুল হাছা কথা, বেয়াদবিমূলক কথা অইছে, আল্লাহ আমারে মাফ দেও, আর সারা বিশ্ববাসী যত আমারে চিনইন জানইন ভিউয়ার, এরাও মাফ করি দিতা। বাদে সড়কর বাজারো গিয়া আবার সেইম ইনশাআল্লাহ আমি অগু লগে লগে আল্লাহর গেছে মাফি চাইছি, চাওয়া লাগবো, আরে 100% অবশ্যই। আল্লাহ রসুলর শানো এক শব্দ কিচ্ছু কইলে মানুষ আর বাঁচিবো না। গতিকে সব সময় মানুষ থাকি তো ভুল অইবো। অউ হিসাবে আমি একেবারে কান্দিয়া দুয়ায় বয়ানে এরা দিতে কিলা দিল ইনশাআল্লাহ আপনারা পাইবা। আর আইজকে আমি কাতিব মিডিয়ার আশা করিয়ার যে কাতিব মিডিয়া আমি বাংলাদেশ আওয়ার বাদ থাকি লাগাই আমার সব প্রোগ্রামগুলা আপনার ইয়ো করের, নোট করের এবং ছাড়েরও ইনশাআল্লাহ কিছু ছাড়বো। আমি সারা বিশ্ববাসীর গেছে অখান কইয়ার, ভাই আমি ইনসান। এক বেটার বিচার ওয়াজ লাগছিল এক বেটির, জিনাকুর বেটির। মারিলিতা, কাটিলিতা, ধরিলিতা, বাদে এক ফয়সল মুরব্বিয়ে কইছিল, "অন থাকি একজন মানুষ বারো চাইন, কে পয়লা পাত্তর বাতায় যেন একদিনও কুনু দোষ নাই, যার গাত কুনু গুনা নাই, দোষ নাই, এখানে নিষ্পাপ একজন মানুষ বারইয়া পয়লা পাত্তরটা মারো, বাদে আর কেউ বারইন না।" আমি অখান কইতাম চাইমু, আমরা তো আদমর আওলাদ, আমরা মানুষ। আর আমি তো আলী আহমদে প্রায় দুয়াত বয়ানর আগে করে কই যে, "আল্লাহ, আমার থাকি বত্তর জমিনো নাই।" 2-2.5 ঘন্টার বয়ান, 4 ঘন্টা, 5 ঘন্টা গাড়িত বওয়া লাগে। খুব প্রসঙ্গে জিনিস একটা আবেগিক অইয়া তাই নবীজির রক্তর কথা কইয়ার, দুঃখর কথা তাই আসিতরা। ওই তো একটা আমরা বাঙালি ভাষায় কইলিছি, দেখরাইন। আগে কিন্তু আমি হকলান কইছি, নবীজিরে মারা তরা হকলান। আর বাদে কই দিছি যে নবীরে মারতে মারতে আগাইছে, পেশাব পায়খানা করাইছইন। ইখান একটা বেসাক্তা আইছে, ইখানর লাগি মাফি চাইয়ার, মাফও চাইমু। ইখানতার লাগি দয়া করি আপনারা কিছু ধরবা না, আশা ধরতাও নায়। আল্লাহর নবীজির উম্মত, নবীজির আখলাকে হাসানা মানষরে মাফ করি দিতা, নবীজির শ্রেষ্ঠ চরিত্র আছিল, এর লাগি লাখ লাখ মানষে দ্বীনে ইসলামরে কবুল করছইন। আমারে দুই চাইরজন বন্দায় মুষ্টিমো যে হিসাবে বাদ বাসা কররা, ইতা আমি মুসাফির মানুষ, ইতা পারে না, ইতা করবা না। মায়া যদি থাকে, তে তো কইতা আছিল, "হুজুর, ইতা কিতা করলা আপনে?" বা, "ও আলী আহমদ, তুমি তো মাত স্লিপ করিলিছো, ইখানে বাদ অইবো।" তো আমি খুশ অইলাম মানে। আমি আর এখন কইয়ার না, অত অভদ্র ভাষা দিয়া আমার লাগি ইতা রিপ্লাই দেওয়াটা ভালা নায়। আমি দোয়া করিয়ার আল্লাহ তাআলা আমারে ইজাত ভুল থাকি বাঁচাইয়া রাখতো, আপনারাও সংশোধন করি দিবা বলিয়া যারা দিতরা, নিশ্চয় দিতরা, আমি আশাবাদী থাকমু।